ต้อ ตำบลป่าตัน อำเภอเมืองเจียงใหม่ นำเอาธรรมเมืองในเรื่องของมณีจันตะกุมารไขแสง มาเตสน์เตสนาหื้อกับญาติโยมสาธุชนคนดีต้านตังหลายได้สดับรับฟัง โดยในเนื้อหาสาระตี้ญาติโยมจะได้ฟังต่อไปนี้นั้น เป๋นธรรมเมืองธรรมค่าว ก็เดินทางเข้ามาสู่ผูกถ้วนตี้สี่ หื้อกับญาติโยมต้านตังหลายนะได้สดับรับฟัง ดังนั้นก็เมื่อเข้ามาแล้ว ศรัทธาญาติโยมบางคนบางท่าน ก็ไหว้พระสวดมนต์เป๋นตี้เรียบร้อย บางคนบางท่านก็ก่ำลังนึ่งข้าวเป่าไฟ บางคนบางท่านก็ก่ำลังเยียะกิ๋นอยู่นะ ก็ทำไปต๋ามปกติ ก็ในวันนี้นะ ก็หันกรมอุตุนิยมวิทยานะ พายุเข้าแหมลูกเนาะ ศรัทธาญาติโยม อะหยังหมาอ้อนอีกอะนะ จื้อพายุ ก็ตึงฝน ตึงลม ฟ้าแมบ ฟ้าฮ้องนะ ศรัทธาญาติโยม ผ่อไปบนหนอากาศก็มืด อันนี้ก็ตางบ้านต้อ ป่าตันเมืองเจียงใหม่ก็ยังบ่หยุดเตื้อนะ ฝนก็ยังลงมาอยู่ตลอดนะ ศรัทธาญาติโยมตี้ไหนตกนะ ก็รักษาสุขภาพตวย ก็นับว่าเดือนนี้เป๋นเดือนถ้วนตี้สองนะ ของก๋านเข้าพรรษาประจ๋ำปี๋ 2565 นับวันนี้มาแล้วก็ได้ประมาณสักเดือนเกิ่งเนาะ ศรัทธาญาติโยม โห ก็นับว่าโวยนะ เดือนเกิ่งนะ ก็เหลือแหมสักเดือนเกิ่งก็ประมาณนั้น เดือนหน้าก็เป๋นวันสำคัญของจาวล้านนาเฮา วันตี้ 10 กันยานะ ก็คือวัน 12 เป็ง วันป่อยผีป่อยเปรตนะ ศรัทธาญาติโยม ตานขันข้าวขันน้ำหาอี่ป้ออี่แม่ ผู้ตี้ล้มหายต๋ายจากไปต๋ามความเจื้อนะ ของจาวล้านนาเฮานะ ว่าเปิ้นจะป่อยผีป่อยเปรตมาฮับเอายังส่วนบุญส่วนกุศล พ่องก็จะตานขันข้าว พ่องก็จะตานน้ำตานธรรม บางคนบางท่านนะ ก็จะปากั๋นนิมนต์พระสงฆ์องค์สังฆเจ้าไปเตสน์ไปสวดตี้บ้านตี้จอง อันนี้ก็แล้วแต่จาฮีต แล้วแต่วัฒนธรรมแต่ละพื้นที่ตี้มีแตกต่างกั๋นไปนะ มันก็มีวันป่อยผีป่อยเปรตนะ ของแต่ละศาสนา ของแต่ละเชื้อชาติ เชื้อชาติจีนนะ ก็วันศาสตร์จีนก็ผ่านมา วันป่อยผีป่อยเปรตเปิ้น ตี้ใก้จะเถิงนี้ก็คือบุญข้าวประดับดินนะ วันป่อยผีนะ ของคนภาคอีสานนะ บุญข้าวประดับดิน ของเฮานี่ 12 เป็ง 10 กันยา ตรงกับวันเสาร์นะ วันเปตตพีนะ 12 เป็ง ก็วันป่อยผีป่อยเปรตของจาวล้านนาเฮา 12 เป็งนะ ศรัทธาญาติโยมทุกท่าน จากนั้นก็เจริญพรเข้ามาแล้วนะ ก็จะได้ฟังเตสน์ฟังธรรมเนอะนะ วันนี้ก็เจริญพรญาติโยมเข้ามา แต่ว่าจะฟังตางวิทยุ ฟังไหว้พระสวดมนต์ตั้งแต่เจ๊า ก็ ณ โอกาสบัดนี้จะได้ฟังเตสน์ฟังธรรมเป๋นลำดับลำดาสืบต่อไป นะโม ตัสสะ ภะคะวะโต อะระหะ สืบต่อไป โต สัมมาสัมพุทธัสสะ มะมัสสามิโก อะโห วันตา ทุกขันติ สาธะโว ฟังละลำดับธรรมเตสนามาแต่เก๊า บรรลุรอดเข้ากั๋นจตุตถาง ตั้งใจ๋ฟังหื้อแน่ เปื้อเป๋นอคติแก่หัวใจ๋ของต๋นไป ปันนา เรื่องนางหน่อลาพรหมปาน คือว่าเจ้ามณีจันทร์กู้เฝ้า นางโศกเศร้าเวทนา ปิ๊กขึ้นมาปางเก่า ตี้สองเจ้านอนกับกั๋น ก็บ่หันหน่อไท้ หันแต่ต้นไม้ยังใหญ่ กับซากคนต๋ายจ๋นคานอนหงายหน้าเหนือดิน ลมปานเย็นหมองมาก วันวานี้ยังปากอู้กั๋น บัดนี้มณีจันทร์หน่อเต้า ไปสู่ด่านดาวแดนใด นางตกใจ๋บ่น้อย กล่าวร่ำถ้อยร่ำพัน ว่าตุ๊กข์อันใดลูกหล้า ตุ๊กข์เต้าฟ้านักเต็งตั๋ว บ่าเต้าตุ๊กข์ปัดหัวพรากห้อง เหตุใดบ่หื้อนางน้องได้หัน ฮู้ว่ามณีจันทร์หน่อเต้า เข้าสู่ดาวบ่ไกล จ๋นตวยไปหันใส่มันยับได้นำไป หรือว่าข้าต๋ายไหนเสียเล่า ศพซากเจ้าบ่หันมี ซ้ำสี่ตี้น้องเนา คืนสู่ปางเก่าเศร้าซา หันแต่ลูกขาหมู่ไม้ โปกิ่งไขว้ขวางบน แยงตุ๊กหนตุ๊กตี้ เบิดคุ้มตี้เคือวัน บ่หันผัวควรขินห้อง พรหมปานน้องเวทนา หันหมู่แร้งกาบินสอดลง สับทอดกิ๋นผีไล่มันหนีเซาะผ่อหน้า นึกว่าเจ้าฟ้าจากต๋ายไป ผ่อศพใดก็แล้ว บ่หันผัวขินแก้วจอมขวัญของลางอัน หน่อยังค้างพระเจ้าจ๊างไปไหน กัดหัวใจ๋ใจ๋เจ้า เหมือนจักหันหน้าหน่อเตียมแยง เกยนั่งแป๋งกั๋นอยู่ เกยฟู่อู้จากกั๋น เกยหยอกลมปั่นอุเล่น หัวใจ๋ตื่นเต้น บัดนี้พระหนีไก๋กว่า เข้าสู่ป่าไม้ไพรเขียว แต่ต๋นเดียวหน่อเนา ละใค่เจ้าอยู่ราวภัย บ่มีคนใดเป๋นกู้ จักอยู่ได้หน่อหรือดี จอมเกสีเหย ผัวขินน้องได้กลิ่นบุปผา อันตั๋วผ่านต๋าปี้ไท้ เกยตรัสไว้เหนือหูเร็ง ก้อยดูบ่จ๊า นึกว่าเจ้าฟ้ามาหา คุ้มนำหน้าผ่อควาย บ่หันหน่อไท้มณีจันทร์ พระจอมขวัญกราดวางละปางเก่า ยังว่าหม่องใด ตกเหลือหลาย หมาดไหม้ลองร่ำไห้สมสาร ได้ยินเสียงปานโขกฮ้อง นึกว่าตี้ข้องหัวใจ๋ ลองเรียกในดาวป่า เร่งโลดลาไปหา หันสัพเพสัตตาป่าใหญ่ เป๋นกู้ไล่หน่อเลยกั๋น กู้ใผกู้มันแฝงร่าง นอนแนบข้างผัวเมีย ลิ้นแลบเลียแผ่นข้าง ซ้ำตุ๊กข์เต้าจ๊างเกิดมีมา โดยอันนึกหาเจิงเจ้า อันเกยอยู่เฝ้าแฝงกั๋น ปัดปันพันหน่อเตี้ยงไต่ เข้าป่าไม้ไพรตัน บ่หันมาเนจจะหันหน่อเต๊า ในด่านดาวแดนใด ยะเตียวไปหน่อ ฮ้องไห้ดังบ่ใจ้วอยวอย ขึ้นสู่ดอยแถมเล่า นึกว่าเจ้าปั่นวนหา บนปะผาต๋าน้อยใหญ่ ผ่อต๋ามคลุมไม้เฟยนา ตกลูกผาเหี่ยวหาด ตูกต้าตาดผาจันทร์ หลืบดอยผานหน่อซอซ้าย ตูกเก๊าไม้หน่อใบบาง บ่หันยังหน่อนาค ฮ้องไห้บ่ขาดใจ๋เป่า หมอกเหมยขาวตกอุ้มปกห่มหุ้มหน่อปุงบาง วอนแวนยังก๋างป่า นึกว่าเจ้าฟ้าแฝงก๋าย ฟังย่างย้ายเข้ากอด ก๋ายเป๋นยอดไม้ใบหนา ซ้ำเติมโศกาแถมมาก ผัวลาพรากไปไหน บ่มีใผเป๋นกู้ ก๋างป่าอยู่คนเดียว ในไพรเขียวแห่งนี้ ใผจักจี้บอกหนตาง ดาวดงขวางเถื่อนทอง จะไปสู่ห้องปะลาหนใดนา บ่ฮู้ น้ำต๋าตกสะสู่สะสาย เอ็ดอ่อนหลายหิวหอด หยุดยั้งจอดเบาแรง ป่าดงแฝงแมกไม้ ยอมือไหว้สั่นซา ว่าดูราเตวดา มวลหมู่อันสถิตอยู่จอมเขา มีวิมานเนาอากาศ อยู่ต๋ามหาดห้วยเหวผา อยู่ต๋ามลูกหาดต๋าน้ำ อยู่ต๋ามเถื่อนถ้ำหน่อสู่ดอย จงผ่อเล็งกอยหน่อผู้ข้า ตังเตพเจ้าฟ้าอินตา โคตรนักกานาคน้ำ จุตี้จุกำหน่อจุหน จงจ้วยบันดลหน่อหื้อข้าได้ปะปบหน้าสามี อย่าหื้อโศกีแสบไหม้ในป่าไม้เหิงนาน นางไหว้วานแล้วเล่า ก็เตียวไต่เต้าเซาะหาต๋ามลูกผาสลอดโหย ต๋ามผาหลิ่งจ้วยหน่อเงางาม ปางนางเล่าเตียวไต่ สัตว์น้อยใหญ่ตังหลาย บ่ายหน้าหนีเข้าป่าจ๋นตำลา สุริยามืดจวนต๋า ยามค่ำเข้าสู่ถ้ำหน่อเกหา เตดานอนอยู่หั้น กี่รอดกรีดร้องจันจัน ผัวขวานน้ำต๋าพรมปั่นไหลหลั่งตกทะทังส่องไป แห่งนางสมสาย นางสมสายน้องนาค จ๋นบ่อาจหลับนอนเด แจ้งรวยถี่เมื่อเจ๊านางน้องเนาพรมปั่น ก่อยก่อยยังก๋ายกว่าออกสอดลาหาผัว บ่เอ็นดูตั๋วสักหยาด คุณติราชอินตาเต๊าติงสา ฟากฟ้าเล็งลุ่มลาหน่อแลโด ในโขงจุมปูแห่งห้อง ก็หันใส่น้องพรมปั่น ต๋นเดียวผันดาวป่า บ่มีกู้กว่าปานเดิน ละไว้เมินบ่ได้ จักร้องไห้หอดหิวต๋าย จักปัดใส่ใจ๋ตี้ของ ป๊นจากห้องหน่อเมืองคน จะเกิดกังวลเมื่อลา แก่เจ้าฟ้ามณีจันทร์ จักไปจ้วยบรรเตาตุ๊กข์ยาก หื้อนางพรากโศกา ประก๋านนึ่งนา เฮานี้หนอ จักไปลองผ่อดูใจ๋ นางฮักในหน่อเนา หลายต๋นเต้าเปียงใด จะเผื่อแผงไปหรืออยู่ อินตาใค่ฮู้สัจจา ก็เสด็จลงมาจากฟ้าแลนา สู่ดาวป่าไพศาล เนรมิตต๋นเป๋นจายหนุ่มงาม จ้อยจุ้มเหลือใจ๋ มีเสียงใสเปล่งปล่อย ลีลาเรียบร้อยเหลือต๋า มาปรากฏก๋ายต่อหน้านางหน่อลาพรหมปาน เพราะปาตันมัวหมอง ผ่อดาวขอกใดๆ บ่หันใสแจ้งถี่ ประก๋านนึ่งนี้ใจ๋นาง บ่จืดขายจ่างจากเจ้า มัวมุ่งเฝ้าคะนิงหา คุณอินตาก็เอาเปตเจริญเตศหน่อเข้ามา ก็นึกว่าสามีกาผัวกู ฟั่งแล่นสู่ขุนอินทร์ ปีติยินบังเกิด ตุ๊กข์ล้ำเลิศหายไป นางดีใจ๋ตุ๊กข์สว่าง ฟั่งกอดเอาร่างอินตา เนรมิตมานั้นเล่า ปล่อยลูกนางหน่อเนาเล็งหัน บ่ใจ้มณีจันทร์ ดังอั้นก็ขายกอดมันหน่อวังลา แล้วมีวาจาไถ่ถ้อยว่า จายหนุ่มน้อยมานะว่า ต้านลุกไหนมาตี้นี่ ข้าสอดแจ้งตี้ตุ๊กคน บ่เกยหันคนหน่อสักผู้ ต้านนี้อยู่หนใด ป้อมหมอกไหนป่าใหญ่ เข้ามาใก้หน่อกูจา กูนึกว่าสามีกากู้หอย บ่หันบ่ป้อยแก่ต๋า ยามนั้นคุณอินตาเต้าไท้ ผู้เป๋นใหญ่ในสวรรค์ ก็เล่าไขปันแก่เจ้าว่า ดูราน้องเนาคนงาม ปี้นี้มาต๋ามแล้วป่าแอ่วสอดล่าเตียวไป ตกเวียงใจ๋ใหญ่น้อย นับหลายร้อยแคว้นปาลา เปื้อเซาะหากู้ขางในตี้ต่างๆ นักลา บ่ปาคนใดนาสักผู้ จักปอเป๋นกู้ภริยา คือจิ่งได้ไก่กาปิ๊กปอก มาต๋ามสะรอกราวไพร หนตางไก๋ดันป่า มาปะใส่นาหน่อนางงาม ตั๋วเขตกามเมืองใหญ่ ปี้หันมาไขว่ตุ๊กคน บ่มีคนใด หน่องามเต้านางหน่อเนาผู้โสภา ไปเป๋นภริยาเมียปี้ ไปจ้วยกี้พาหน่อปกกาย ไปเป๋นนางนายอัครราช ไปอยู่ปราสาทเสวยเมือง เฮาเป๋นต๋นบุญเรืองธีราช มีอำนาจหน่อปาลา เวเตหาแห่งห้องยังบ่มีกู้ปองเคียงก๋าย ลูกเสนาตังหลายมีมาก หมู่เขาหากนำมา บ่เปิงใจ๋เฮานาหน่อสักผู้ เฮาจึงเดินสู่ดงไพร ย้อนบ่มีคนใดเป๋นกู้ ดันด้นสู่หลายเมือง มาหันพระบุญเหลืองน้องแก้ว งามเลิศแล้วเหลือประมาณ ตั๋วจักรวาลคงเขต บ่มีภัยวิเศษโสภา เต้าเตียมนางนาก๋างป่า มาเต๊อะน้องหล้าคนงาม จุ่งตวยติดต๋ามปี้ไท้ จักเอาไว้เป๋นใหญ่ในเมือง บ่หื้อได้เคืองโศกคอน บ่หื้อเดือดฮ้อนขัดใจ๋ มีนังในหลายแล จักแหนแห่อ้อมจอมขวัญ นางจักสุขสันต์ยิ่งแล้ว นั่งแต้นแก้วนอนเรือง อยู่ในเวียงม่วน มัวม่วนสุขหลากล้วนเหลือหลาย คนยิ่งใจ๋หนุ่มเฒ่า จักอยู่เฝ้าฮักษา ทุกเวลาค่ำเจ๊า ไปเป๋นเจ้าอยู่เมืองขวาง ตั๋วแห่งนางหน่อน้องเนา บ่ถ้าอยู่ป่าเศร้าหมองดาย สัตว์หลายเหลือแหล่ เป๋นตุ๊กแก่จอมขวัญ ในหิมวันป่าไม้ เยี่ยวน้องไท้จักต๋าย ปี้เสียดายแต่เล้า ตั๋วน้องเนาหน่อนางเดียว อยู่ในดงเขียวป่าไม้ นอนอยู่ใต้รุกขา แก้มพระสุธามุกกุ่น บ่มีไออุ่นต้องก๋าย จากกัดหนาวต๋ายก๋างป่า ไปเต๊อะเน่อน้องหล้าหน่อคนงาม จุ่งไปต๋ามปี้ไท้ ไปเป๋นใหญ่ในเมือง ยามนั้นนางบุญเหลืองเนานาค ได้ยินอินตาธิราชไขจ๋า จวนสุปลาเมียเม็ง จักหื้อสุขยิ่งจ๋ำเริญศรี สำราญดีอยู่ห้อง นางบ่ใฝ่ห้องประสงค์ บ่เปิงใจ๋อนงหน่อสักหน่อย ก็จึงกล่าวถ้อยไขจ๋า ว่าดูราจายผู้ประเสริฐ เป๋นเต้าเลิศเวียงใจ๋ เปิงเลือกนางในเขตห้อง ต๋ามไปของประสงค์ มีหลายอนงแต่เล่า จักปาข้าเจ้าไปเป๋นดี ในปุรีเมืองใหญ่ ข้าน้องไท้จังใจ๋ บ่ยินดีไปสักอย่าง ต้านอย่าข้องขาดอันใด จุ่งป้อเขินไปเตียวกว่า ส่วนตั๋วข้าหน่อนงนาง ผู้เตียวก๋างดาวป่า นอนเกือกยามใบตอง บ่มีกำผ่องใค่ได้ บ่มีใจ๋ใฝ่มโนหมาย กับคนใจ๋ใดหน่อสักผู้ บ่จอบบ่โซในใจ๋ ตกไปได้ในป่า ตั๋วแห่งข้านี้นา ข้าก็บ่หลังเอาใผ เป๋นกู้เตียมใจ๋อยู่เฝ้า ถลาบต่อเต้าวันต๋าย แม้นผัวร่วมก๋ายแห่งข้า ปัดพรากหน้าก็มาละนี่แลนา ตี้ใดก็ดี อันว่าเต้าอยู่ตุ๊กตี้สะจุติสา ตั๋วข้านี้นาหน่อน้องนาว จักตวยแฝงเฝ้าบ่สงสัย แม้นเปิ้นจังปานใด บ่สู้เขาก็จักอยู่บ่เนม อันว่าเปิ้นบ่ตื่นดีว่าร้าย ข้าก็บ่คายหนีไก๋ เปิ้นว่าได้ดุด่ากำลายว่าจะแข็ง อันว่าข้าก็บ่ใจ้แหนงหน่าย บ่ปาดพรากง่ายหายเน่ ปอลักษมีกู้เฝ้า จักอยู่จิ่มเจ้าขวาขวาน จ๋นต๋ายจากกั๋นปัดพราก ข้านี้หากบ่มีใจ๋ ห้อยอาลัยใจ๋อื่น หื้อเปิ้นลื่นดูแควน ลักหัวแสนสิเนเฝ้า อินตาเจ้าขุนสวรรค์ ได้ยินนางพรหมปันกล่าวถ้อย ก็ว่าดูรา นางน้อยหน่อคนงาม ธรรมดาต๋ามหนโลก คนย่อมใค่ได้โจคหมายพร เกื้อใค่หื้อต๋นเป๋นใหญ่ มีมโนใฝ่ใจ๋ปาก ใค่ได้ยศศักดิ์อันใหญ่ สรรพสิ่งนั้นนา บ่ใฝ่ใจ๋หาตางต่ำ ตุ๊กข์ยากลำทอดเที่ยว อันว่าผัวคนเดียวนางว่าหนีเข้าป่าตวยลอย บ่อั้นก็ผัวนายน้องแก้วไปตี้อื่นแล้ว บ่อาลัยบ่สนใจ๋เหลียว คืนสู่ไปมีกู้ใหม่เตรียมต๋น ก็มาโศกสถาพรหน่อตางนา ละนางอยู่ป่าคนเดียว นางควรเสลียวสอดฮู้ว่า บัดนี้เฮาอยู่เอกา อย่าหวังได้หันหน้าต๋าผัวน้อง บ่ฮู้อยู่ห้องหนใด อันว่าอย่าได้สนใจ๋อังใฝ่ เอาผัวใหม่แควนดี อย่าได้โศกีเศร้าสร้อย ตุ๊กข์ต่ำก้อยอาลัยหา เอาปี้เป๋นสามีกา ดีกว่าจักสุขจุ่มนาต๋าบาน จักปานงครันน้องไท้ ออกจากป่าไม้ไปเมือง นางบุญเรืองตอบต๋า แม้นว่าผัวข้าจากต๋ายไป บ่ปาปบไหนหันหน้า ปันต๋าแห่งข้านี้นาง จักอยู่เอกาเป๋นหมาย บ่ละแป๋งง่ายใจ๋ใด แม้นผัวจอมใจ๋แห่งข้า บ่มวยมอดหน้าต๋ายไป เถิงจักอยู่ไหนไก๋ๆ ข้าน้องไท้ จักใค่จักไต่ตวยไป หื้อเถิงผัวจอมใจ๋เจ้ากู้ขีญา อันจักอยู่กับใผว่าใจ๋หน่อคนใด ว่าใจ๋หน่อคนใด นั้นก็ยังมาเยียะต๋ามวาจานั้นแล้ว ก็ร้องไห้กระตำดู หื้อพระบุญจูปิ๊กมาก่อน ไปลูนก้อยผ่อนอู้กั๋น คนสวรรค์ตันเต๊า เยียะเข้าสู่เต๊าไพรสณฑ์เนรมิต ด้วยต๋นเต้าราชบ่ผิดขนาดสักอัน จงมาหาพรหมปันน้องเนา ซากผีนี้เล่าผัวนางต๋าย นอนขวางห้อมโหย กูปี้จ้วยหน่อเอามา ยังบ่มีจิตต๋าเตื้อเล่า ถ้านางน้องเนาย่อมต๋าย หื้อเฮาเล่ากำดังอั้น จักเอาจิตใจ๋นั้นใส่ลงไป เหมือนคนมีใจ๋ดังเก่า แม้นนางน้องเนาบ่หันต๋าม บ่ยอมเมื่อเล่นก๋ามม่วนโซ ก็จักละไว้อยู่คิงดาย เป๋นซากผีต๋ายดังกล่าว อินตาเจื้องเจ้าก็ลองใจ๋ โศ สมนงไว้หน่อน้องจันทร์ มีใจ๋มั่นกุงดี กับสามีเต้าราชนามนั้น นางนาคพรหมปาน ก็กึ๊ดหันถี่ถ้อยว่า กั๋นป่อยปุริสาจายคนนี้นาหน่อนอน โดยมันก็จักจ้วยผัวกู นางกึ๊ดดูถี่แจ้ง กล่าวแสงเป๋นอุบายว่า ดูราจายหนุ่มน้อย ต้านจุ่งก้อยปิจารณา หื้อผัวข้าฟื้นมาเสียก่อน เรื่องอื่นก้อยผ่อนว่าไปหลัง กายาวัจจะนัง ต้านเต้าได้ยินนางกล่าวไขปัน ก็ปากั๋นมาเนรมิตรูปมณีจันทร์หน่อไท้ปิ๊กคืน ได้จีวิตมาต้วงติ่ง กายาลูกนางพญาอินทร์ ก็ฟั่งเข้าไปหา แล้วกล่าวว่า ดูราน้องเนา บัดนี้ผัวเจ้าฟื้นคืนมา กำสัญญาน้องว่ากามคุณตังห้าหน่อจักปาน สนุกด้วยกั๋นแต่เล้า แล้วก็ยื่นมือเข้าหานาง จักยุบแก้มกลางว่าอั้น ขณะนั้นนางพรหมปาน เล็งและหันเป๋นอันหลาก ก็ปีกตั๋วจากถอยหนี แล้วมีวจีกล่าวถ้อยว่า ฟังข้าน้อยจักจา กล่าวว่าต๋ามกำพูด ต้านก็ฮู้แต่เดิมตี้ ข้าบ่หันดีดังอั้น ไปลู่นั้น ข้าได้จะลองฟื้นขึ้นมา ผ่อก่อนแล้วก้อยฝ่อนฟู จากกั๋นบ่ใจ้ยอมปงปันหื้อได้ นอนกอดหื้อตั๋วหาว ว่าดูราใจ๋เบามักง่าย เป๋นคนร้ายใจ๋เสีย จักเล่นลูกเมียผู้อื่น ตกร้อยหมื่นตี้ต้านได้หัน ข้าได้ปัจจุบันนี้แล้ว ก็ติดกับเจ้าสามี ก๋านบ่ดีเป๋นบาป ย่อมต๋ามตวยนาบเบียนเคว สัมปติมีหน่อหลังใด ก็ถอยหอดร้ายตกอัน เป๋นบาปหันต่อหน้า มีคนกล่าวว่านินตา เหตุนี้นา ตั๋วต้านอย่าได้กึ๊ดอ่านกระทำ ยังปาปกรรมเป๋นจู้ ควรหันนาสู่ตังเด จะเป๋นปารมีจ้วยกำ สำเร็จด้วยประโยชน์หลาย ผู้มีปัญญาหลายอันกว้าง ย่อมแสวงสร้างหน่อตังเด มาจ้วยเหลือผู้มีตุ๊กข์ร้ายตี้ต้านได้กระทำมา ข้าขออนุโมทนาจิ่มโดยเป๋นก๋านจ้วยเอาบุญ เห็นต๋าคุณหน่อเจ้าฟ้า ฟังนางว่ากำมา ก็ฮู้ว่านางมีสัจจะมั่นเตี้ยง บ่คอนใจ๋เหี่ยงตังใด มั่นกุงในผัวเจ้าประเสริฐแต่แล้วเหลือต๋า ก็มีวาจากล่าวถ้อยว่า ดูราน้องน้อยนางหน่อพรหมปาน เฮานั้นเป๋นคนสวรรค์หน่อเจ้าฟ้า ฟังนางว่ากำมา ก็ฮู้ว่านางนั้นนา มั่นเตี้ยงบ่คอนใจ๋เหี่ยงตังใด มั่นกุงในผัวเจ้าประเสริฐแต่แล้วเหลือต๋า ก็มีวาจากล่าวถ้อยว่า ดูราน้องน้อยนางพรหมปัน เฮาเป๋นคนสวรรค์ฟ้าฟ้าเล็งแลนา หนอหันนาง เตียวดงขวางป่าใหญ่ ร้องร่ำไห้หาผัว ใจ๋บ่ใจ้กั๋วลำบาก เหล่านี้หากลงมา เปื้อลองสัจจะแห่งเจ้า ตี้มีกับหน่อเนากั๋วขวัญ บัดนี้ก็หันแจ้งถี่ว่าเจ้านี้มีหน่อสัจจะเด่น มั่นคงในสามีบ่ขาด แล้วอินตาธิราชก็อันตรธานหายจากสถานตี้นั้นคืน ไปสู่จันตาวติงสา ส่วนโสมนางญิงหน่อน้อยนาค เมื่อพระอินทร์กราดหน่อกราบไป นางก็ยังอยู่ในตี้หั้น จ๋นคืนนั้นรุ่งรอยถี่แสงวรวีส่องฟ้า เจ้าตั๋วป่าไพรสน บ่หันผัวต๋นกู้เฝ้า ตุ๊กข์โศกเศร้าเวทนา เดินเซาะหาใจ๊ใจ๋ ดันป่าไม้เตียวหน แต่เดียวต๋นน้องนาง ปาประจวบราชผัวต๋น อิดหิวโหนแห่งขอด เตียวดันสอดดงไพร บ่ฮู้หนใดเตียวกว่า มีแต่ป่าดงตัน หมดแสงตะวันค่ำลา พักยางยาวหน่อเอาแลง สุริยาแสงส่องฟ้า ก็ก้อยเตียวหน่อกลากลาย บ่นานเต้าใดก็รอดบรรลุจอดศาลา ของตาปสาป่าไม้ นางเข้าไหว้ยออัญจุลี พระสีได้หันแล้ว นางน้องแก้วพรหมปัน ผู้เดียวผันดันป่า ระสีบ่ใค่หื้อกว่าไปไหน หื้อนางอาศัยพักผ่อน หื้อหายเหนื่อยร้อนดีมา พระสีก็ปุจฉาถามไถ่ นางก็ไหว้เล่าอาก๋าน ตั้งแต่ปบปานพระเจิงเจ้า จ๋นปากั๋นเข้าหน่อดงไพร ถูกโจรจังไรก็มาปล้นฆ่า ได้พลัดพรากนาสามี พระสีได้ฟังแล้วกล่าวว่านางน้องแก้วผิวพรรณ ได้เดินตางมาลำบาก เป๋นตุ๊กข์ยากเหลือแฮง หื้อนางแฝงอยู่ใก้ เป๋นสุขดังใจ๋หมาย อยู่ต๋ามสบายเน่อเจ้า ระสีเฝ้าผ่อดูนาง ผ่องผิวนางสะอาด เป๋นดังสุวรรณจาติลิงเกม ก็กติยินดีฮักใคร่ มีใจ๋ใฝ่จงแฝง จริงสำแดงยังปู๋ปานหอวงศา ขอกายนักหนาไปบ่รอด มีสัตว์ร้ายสอดเบียนขีด เตี้ยงจักเป๋นผีในป่า นางอย่าได้ว่าจักไป นางจงอยู่ในแก้วกู่กับเฮานี้แล้ว ในศาลาสัพพะปุญจา ต๋ามใจ๋ใฝ่ จะกิ๋นอันใดก็ได้ต๋ามใจ๋ ก็มีวันนั้นแลนา เนติตัง ขียาม สังวรรณนาวิเศษ จะฮ้องเหตุยังพระธรรมเตสนาผูกถ้วนสี่บัดนี้นา ก็เนติตัง บังคมมาสมเด็จเสด็จ Handa mayaṃ sādhukāraṃ karoma se. Sādhu, sādhu, sādhu. พระธรรมเตสนาก็ปริปูรณังจบลงไปเป๋นตี้เรียบร้อย ยินดีต้อนรับสำหรับบรรดาคณะศรัทธาญาติโยม สาธุชนพุทธบริษัท นักศีลนักบุญ ต้านผู้ฟังตังหลายทุกคนทุกท่าน เข้าสู่ช่วงท้ายรายก๋านในเรื่องของมณีจันตะกุมารไขแสง ในช่วงของรายก๋านมรดกธรรมล้านนา ซึ่งดำเนินรายก๋านโดยพระกัมปนาถ กิตติวิสุทโธ สำนักวัดบ้านต้อ ตำบลป่าตัน อำเภอเมืองเจียงใหม่ ก็ปริปูรณังจบลงไปเป๋นตี้เรียบร้อย ศรัทธาญาติโยม สาธุชนพุทธบริษัท นักศีลนักบุญ ต้านผู้ฟังตังหลาย ก็ยินดีต้อนรับทุกท่านทุกสถานีเข้าสู่รายก๋าน ในเรื่องของมณีจันตะกุมารไขแสงในผูกถ้วนตี้สามเมื่อได้เตสน์ไป ก็เนื้อหาสาระธรรมนั้นก็ยังไปจุกอยู่ตี้ว่า เจ้ามณีจันตะนะกับอีนางพรหมปันนั้นนะ ได้อยู่ตวยกั๋นมานะ ก็นับว่าเมินนานได้ 4 ปี๋ 4 วัสสา แต่เจ้ามณีจันตะกุมารไขแสงนั้นก็มีใจ๋ตี้จะปิ๊กปอกบ้านตั๋วเก่า บ้านเมืองตั๋วเก่า เพราะว่าละอี่แม่ในก๋านปกครองบ้านเมืองอยู่นะ ก็เลยลากับป้อพญาเจ้าเมืองนะ ศรัทธาญาติโยม พร้อมด้วยป้อของอีนางพรหมปัน ว่าบ่าเดี่ยวเนี้ย ลูกก็ขอลาจากบ้านจากเมืองเหียก่อน จะปิ๊กบ้านปิ๊กเมืองไปหาอี่แม่นะ ศรัทธาญาติโยม อีนางพรหมปันซึ่งเป๋นเมียเป๋นพระมเหสีอยู่ตวยกั๋นมา 4 ปี๋ ก็บอกว่า เฮานี้อ้ายจะละน้องบ่ได้ เฮาจะร่วมตุ๊กข์ เฮาจะร่วมสุขตวยกั๋น มีพริกกิ๋นพริก มีเกลือกิ๋นเกลือ ฮ่วมตุ๊กข์ฮ่วมสุขตวยกั๋น เฮาเป๋นกู้ข้างเตียมคิง เฮาเป๋นสามีภรรยากั๋น อะหยังตี้อ้ายตุ๊กข์น้องก็ตุ๊กข์ อะหยังตี้อ้ายสุขน้องก็จะสุขตวยนะ ศรัทธาญาติโยมก็บอกว่าอย่างอี้ แต่เจ้ามณีจันตะกุมารไขแสงนั้นก็บอกว่า น้องเป๋นแม่ญิงจะมาตุ๊กข์กับอ้ายบ่ได้ น้องจะต้องอยู่บ้านอยู่เมืองเนี้ย อยู่ในป่าดงพงไพรเนี้ยนะ อยู่ในป่าในเมืองเป๋นพระมเหสีปกครองไพร่ราชจาวประจา แต่อีนางนี้บ่ยอม เก้าจะไป 10 จะไปปะ จะไปก็ไปตวยกั๋น ศรัทธาญาติโยม ระหว่างเดินตางไปในป่านั้นนะ เจ้ามณีจันตะกุมารไขแสงเดินตางได้เป๋น 7 วัน อีนางนี้ก็เดินตวย โอ้ อีนางนี้เป๋นอดๆ โอยๆ เอาเมียไปตวยนั้นหน้าตี้จะเถิงแล้วนะ ศรัทธาญาติโยม แต่อีนางนั้นเป๋นแม่ญิงก๋ำลังวังชาบ่เหมือนป้อจาย บ่แข็งแรง เดี๋ยวก็ยั้งพัก เดี๋ยวก็หยุดก็หย่อน กูอย่างมาเป๋นดีสังเวชเวทนา แต่ว่าเอาลูกเปิ้นมาตุ๊กข์มันบ่ใจ้วิถีของเฮา เฮาจะเยียะจาใดดีนะ เจ้ามณีจันตะก็เลยว่า โอ้ เฮาจะเอาอีนางเนี้ยนอนกอดตวยกั๋น คืนนี้เป๋นคืนสุดท้าย บ่อยากหื้ออีนางเนี้ยตุ๊กข์ไปกว่านี้ละนะ ศรัทธาญาติโยม มณีจันตะก็นอนกอดกับอีนางพรหมปันอยู่ปื้นต้นไม้ สุดท้ายแล้วในเมื่อเดิกเดิ่นเกิ่งคืนนะ กอดกับอีนางจัดดี อีนางนี้ก็มันอิดมันหิวอะเนาะ ศรัทธาญาติโยม เดินตางไปในป่าได้หลายมื้อหลายวัน ข้าวน้ำอาหารบ่ใจ้เหมือนจะอยู่ในบ้านในวัง ก็ฮู้สึกว่าเนี่ยมาอิดอ่อน แต่ว่าก็หลับเหมือนต๋ายอะ ศรัทธาญาติโยม เหมือนหลับเปิ้นมาบุบเยี่ยมตื่นเตื้อ เจ้ามณีจันตะก็เลยเอาหัวอีนางออกจากแขนนะ แล้วก็สั่งลานางว่า ตี้อ้ายไปบ่ใจ้ว่าอ้ายละ แต่ตี้อ้ายไปก็เนื่องจากว่าอ้ายบ่อยากหื้อน้องนั้นมาตุ๊กข์กับอ้าย อ้ายนี่ฮักน้องเหลือขนาด บ่มีใผมาเปียบมาปาน แม้นว่าสายลมมาก็เป๋นสายลมแห่งความคิดเถิงตี้ฝากหื้อน้อง แม้นว่าเป๋นสายฝนก็ขอหื้อเป๋นฝนแห่งความฮักตี้ส่งเถิงน้อง แม้นว่าเป๋นแดดก็ขอหื้อแดดนี้นา ส่งตรงไปเถิงน้องด้วยความฮักของอ้าย แน่ ศรัทธาญาติโยมอู้เป๋นอย่าง เป๋นอย่าง และแล้วเจ้ามณีจันตะกุมารไขแสงก็ลาจากอี่นางนี้ไป เดินทางเข้าไปสู่ในป่า ลุกเมื่อเจ๊ามาตี๋นฟ้ายก อี่นางพรหมปานปกก็งกหัวขึ้น อะหยังจาใด เหลียวซ้ายแลขวาบ่เจอ บ่เจอ ก็กึ๊ดว่าอ้ายนี้หยังมาฮักน้อง แต่ว่าเจ๊าบ่เจ๊าก็ไปเซาะอะหยังมาหื้อน้องกิ๋น เข้าป่าดงพงไพรแล้ว โอ้ บ่ฮักคนนี้แล้วจะหื้อฮักคนใดแหมนะ ศรัทธาญาติโยม โอ้ เป๋นดีสังเวช คนนึ่งก็เป๋นห่วง คนนึ่งก็ยอมตุ๊กตวย คนนึ่งก็บ่อยากหื้อตุ๊ก แน่ เอาลูกเปิ้นมาตุ๊กบ่ดี หันบ่ รอแล้ว 8 โมงก็แล้ว เมื่องายก็แล้ว 9 โมง 10 โมง เตี้ยงก็แล้ว แลงก็แล้ว อ้ายนี้หายไปตี้ไหนตังใด บ่ลังว่าโดนยักษ์ผีดงพงไพรจับเอาไปกิ๋นเหียก้า เอาไปซ่อนเหียก้า ศรัทธาญาติโยม อี่นางพรหมปานเตียวเซาะหาได้คืนฮุ่งก็ตึงบ่ปบบ่เจอ กั๋วก็กั๋ว ข้าวก็อยาก น้ำก็อยาก ผัวก็กึ๊ดเติงหา เซาะหาจาใดก็ตึงบ่ปบ เซาะหาจาใดก็ตึงบ่เจอ ศรัทธาญาติโยมเอ้ย เป๋นดีสังเวช อี่นางเซาะหาผัวตั๋วเก่า เซาะได้ 3 วัน เดินตางไปติ๊กๆ จ๋นปอฟอดปอผอมหมด ศรัทธาญาติโยม วูบ หน้าต้าวล้มเกิ่งก๋างอังมะก๋างป่าหั้น โอ้ อะหยังต๋าลาย หันสัตว์ หันเป๋นวอกเป๋นลิงนะ เป๋นเสือเป๋นก้างเป๋นหยัง ศรัทธาญาติโยม หันสัตว์ก๋ายเป๋นหน้าผัวตั๋วเก่าหมด ต๋ามัวต๋าฟาง ล่นเข้าไปกอด เฮ้อ ได้สติมืนต๋าผ่อ เป๋นว่ากอดวอกกอดลิงเหีย ศรัทธาญาติโยม บ่ใจ้ผัวตั๋วเก่าสักกำ โอ้ ฮ่ำไห้ฮ่ำฮ้อง เซาะหาจ๋นปออิดปออ่อน ก็ไหว้วอนขอเตวบุตรเตวดา ขอป้อพญาอินตาว่า กั๋นว่าลูกบุญนัก กั๋นว่าลูกบุญหลาย ก็ขอหื้อลูกนั้นได้ปะ ก็ขอหื้อลูกนั้นได้ปบนะ ศรัทธาญาติโยม ขอลูกนั้นได้ปะ ขอลูกนั้นได้ปบผัวจิ่มเต๊อะ ป้อพญาอินทร์ก็ยังมาอินดู แต่ว่าก็เลยมาเนรมิตนะ ตั๋วเก่าเป๋นป้อจายหนุ่มรูปหล่อลงมานะ จากบนสวรรค์ฟากฟ้าวิมานคำ ลงมาแล้ว ก็ถามอี่นางว่า โห อี่นางเหย เดินตางเข้ามาในป่าคนเดียวบ่กั๋วกา โอ้ ตึงกั๋วลอ ปะ ไปอยู่กับอ้ายบ่ อ้ายจะเอาอี่น้องไปเป๋นภรรยา เป๋นพระมเหสี เฮาไปอยู่ในพระราชวังขวางคุ้มตวยกั๋นดีก้าน้องเหย มา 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 มาอยู่กับอ้ายเต๊อะ แน่ ศรัทธาญาติโยม เจ้ามณีจันตะกุมารไขแสงไปตี้ไหนบ่ฮู้ ป้อพญาอินทร์ก็เลยเนรมิตเป๋นจายอื่น เปื้อตี้จะลองใจ๋อี่นางพรหมปั๋น เข้ามาจ้วยเหลือกู้อย่าง ตึงเก็บผักไม้ไส้เครือเข้าป่า อาหารข้าวม่ามน้ำนมเอาหื้อกิ๋น โอ้ ศรัทธาญาติโยม เปิ้นว่าฮักผัวตั๋วเก่าเหมือนใจ๋จะขาดแต๊ๆ อี่นางคนนี้บ่ยอมมีจายใดจายอื่น อยู่กับจายคนนี้ ไล่จายคนนี้ปิ๊กจาใดก็ตึงปิ๊ก ศรัทธาญาติโยม ก็มาเตาะมาเล้ามาโลมยังนางนี้ได้ตึงวันตึงวัน นับมาได้ 7 วันแล้ว ป้อพญาอินทร์ว่า โอ้ เฮาเนี่ย บ่เหลือเฮาเป๋นพญาอินทร์ แถลงเปตมาเป๋นจายหนุ่ม อี่นางคนนี้ยังมีใจ๋นะ ยังมีใจ๋ฮักผัวตั๋วเก่า เฮาเป๋นพญาอินทร์แต๊ๆ มันยังบ่ฮักเฮานะ ศรัทธาญาติโยม ก็ลองใจ๋ผ่ออี่นี้แน่นักแก่ ก็เลยบ่จ้างเยียะจาใด ศรัทธาญาติโยม ก็เลยป้อพญาอินทร์ปิ๊กไปกึ๊ดผ่อว่าเฮาจะเยียะวิธีใด อี่นางพรหมปั๋นนั้นก็เซาะหาผัวติ๊กๆ อะ เตียวหาผัวติ๊กๆ ไห้ไปตวย ข้าวม่ามน้ำนมหยังกิ๋นสักอย่าง ไห้เหมือนใจ๋จะขาดแต๊ๆ โอ้ บ่ได้ละ ป้อพญาอินทร์อินดู ก็เลยเนรมิตตั๋วเก่านั้นเป๋นยังเจ้า เปิ้นฮ้องว่าเป๋นเจ้ามณีจันตะกุมารไขแสง แต่งไปนั่งต๋ายอยู่หั้นนะ ศรัทธาญาติโยม แต่งไปนั่งต๋าย ไปนั่งต๋ายว่ะ แต่งไปนอนต๋ายอยู่หั้น เหียกึ่งดึงขวางหนตาง อี่นางลมปั่นไปหันใส่ก็ฟั่งล่น ศรัทธาญาติโยม ฟั่งล่นไปหาผัวตั๋วเก่า อีโล โอ้ เมื่อหันหน้าผัวก็จื้นอกจื้นใจ๋ หอมๆ จูบๆ นะ ศรัทธาญาติโยม ลูบๆ หอมๆ จูบๆ ลูบๆ หอมๆ จูบๆ เฮ้อ เอามืออังดังผ่อ อะหยังบ่หายใจ๋ ต๋ายแล้วผัวข้า โอ้ เป๋นซ้ำไห้ซ้ำฮ้องไห้นักเหลือเก่า ศรัทธาญาติโยม ป้อพญาอินทร์ว่า โฮ้ เยียะจาใดก็ได้โลเนี่ย บ่าเดี่ยวนี้เฮาก็ยังมาเป๋นโต้ษเป๋นต๋าจู๊อี่นางนี้ไห้ติ๊กๆ ป้อพญาอินทร์ก็เลยหื้อเตวดามาเนรมิตตั๋วเก่าเป๋นป้อจายหนุ่มใหม่คนนึ่งนะ หน้าพิลีพอลอคำป้อคำปัน ศรัทธาญาติโยม โอ้ รอเฮาเอาก๋าน ว่าหันจายหนุ่มแล้ว ผัวเจ้าต๋ายแล้วมาฮักกับอ้ายเต๊อะ อี่น้องเหย อี่นางคนนี้ก็ล่อ ถ้าอ้ายอยากหื้อน้องเป๋นเมียแต๊ อ้ายลองซุบจีวิต แน่ ลองซุบจีวิตอันเจ้ามณีจันต๊ากุมารไขแสงผ่อลอ ถ้ามันขึ้นมาเป๋นคนเตียวได้ดวกๆ นี่นะ น้องจะยอมเป๋นเมียเน่อ หันแล้ว ล่อจัดดี ป้อเตวดานี้หลง ก็เลยเนรมิตใส่คาถาหื้อป้อพญาอินทร์ฟื้นตื่นเข้ามาเตียวได้ดวกดวกดวก ศรัทธาญาติโยม โอ้โห เตียวได้ดวกดวกดวก แล้วก็หายไปกับหูกับต๋า ยังเจ้าคนเนี้ย ศรัทธาญาติโยม จายหนุ่มรูปหล่อคนนี้ว่า อ้ายจ้วยแล้ว มา มาน้อง มาเป๋นเมียอ้ายเหีย อ้ายจ้วยแล้ว อ้ายทำต๋ามสัญญา น้องก็ต้องทำต๋ามสัญญา จายหนุ่มรูปนี้ก็เลยยกมือตั๋วเก่ามาจับมืออี่นางพรหมปัน อี่นางพรหมปันฟั่งจักออกว่าน้องบ่ได้ใจ๋ง่ายขนาดนั้นเน่อ เถิงแม้ว่าผัวน้องจะต๋ายไป แล้วก็ฟื้นมาจะหายไป หรือว่าจะไปอยู่ตี้ไหนก็จ้างเต๊อะ หัวใจ๋เดียวฮักเดียวบ่ยอมมีจายอื่น แม้นว่าในจาตินี้จะบ่มีผัวก็ยอมนะ ศรัทธาญาติโยม เพราะว่าใจ๋น้องเนี้ยมอบหื้อกับเจ้ามณีจันต๊ะกุมารไขแสงเพียงคนเดียวเต้าอั้นนะ ศรัทธาญาติโยม อันนี้ความฮักของอี่นางพรหมปันตี้มีต่อเจ้ามณีจันต๊ะกุมารไขแสงนะ ฮักกั๋นแต๊ๆ เถิงแม้ว่าต๋ายแล้วก็ตึงจะบ่ยอมมีผัว แม้ว่าจายใดนะ มาโลมมาเล้า มาจีบมาเยาะมาหยอกก็จ้างเต๊อะ ปฏิเสธหมด ศรัทธาญาติโยม เถิงแม้ว่าจะหันสัตว์ หันเสือ หันสิงห์ กระทิง แรด จ๊าง เป๋นหน้าผัวตั๋วเก่า ก็บ่ยอมมีจายใดจายอื่น จะฮักแต่เจ้ามณีจันทร์เพียงคนเดียวเต้าอั้น เรื่องราวต่างๆ ก็มาเถิงต๋อนตี้นี่ โอ้ 6 โมง 57 นาทีแล้ว ต้องขออนุโมทนาบุญ โอ้ ฝนตกหนักขนาดนะ ศรัทธาญาติโยม เอาโมทนาบุญฮักษาเน่อ เวลาวารีนะ 6 โมง 57 นาที ก็ก้อยมาปบมาเจอกั๋นใหม่ ก็ด้วยบุญกุศลในคราวครั้งนี้ ก็ขอหื้อญาติโยมนั้นอยู่เย็นเป๋นสุข ป๊นจากสัพพะทุกข์โศกโรคภัยไข้เจ็บ มีอายุมั่นยืนยาว 120 ขวบเข้าวัสสา อยู่ก้ำจูศาสนาพระเจ้า ได้ฟังเตสน์ฟังธรรมเหมือนกั๋นจุผู้จุคน ทีฆายุโก อายุวัณโณ สุขัง พลัง